ముఖ్య గమనిక, ఈ వీడియోలో మీరు చూడబోతున్న ప్రాపర్టీకి సంబంధించిన అన్ని వివరాలు క్లియర్గా చెప్పాము. వీడియోని చివరి వరకు స్కిప్ చేయకుండా చూడండి. వీడియో నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోవద్దు. హలో ఫ్రెండ్స్, ఈరోజు మీ అందరి కోసం ఒక మంచి ప్రాజెక్ట్ని అయితే తీసుకుని ముందుకు వచ్చానండి. సో ఇది లాంచింగ్ ఆఫర్ అనమాట. సో ప్రెస్టీజ్ గ్రూప్ వాళ్ళ బేవర్లీ హిల్స్ అండి, కోకాపేట్లో అయితే ప్రాజెక్ట్ అయితే లాంచ్ కాబోతుంది. సో ప్రాజెక్ట్ వచ్చేసరికి రెరా అప్రూవ్డ్ ప్రాజెక్ట్ అండి. సో ప్రాజెక్ట్ డీటెయిల్స్ కానీ మనం చూసినట్లయితే మొత్తం 5 ఏకర్స్లో 3 టవర్స్ అయితే కన్స్ట్రక్షన్ అయితే చేయబోతున్నారు. సో మొత్తం మనకు 35 ఫ్లోర్స్ బిల్డింగ్ అయితే ఉంటుంది. అరౌండ్ 300 యూనిట్స్ అయితే ఉంటాయండి. 3 and 4 BHK అపార్ట్మెంట్స్ అయితే ఉంటాయి. ముందు ఇక్కడ డెవలప్మెంట్స్ అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇక్కడ చూసినట్లయితే మనకు మై హోమ్ అవతార్ అయితే ఉందండి. దీని పక్కనే లాన్సమ్ ఎటానియా గేటెడ్ కమ్యూనిటీ అపార్ట్మెంట్స్ అయితే ఉన్నాయి. దాని పక్కన మనం ఇక్కడ చూడొచ్చు ఫ్యూచర్ కిడ్స్ ఇంటర్నేషనల్ స్కూల్ అయితే ఉందండి. అలాగే ఇక్కడ చూసినట్లయితే మనకు సాస్ క్రౌన్ అనే ఒక ప్రాజెక్ట్ అయితే ఉందండి. దాని పక్కన మనకు వర్టెక్స్ పనాచే అనే ఒక ప్రాజెక్ట్ ఆల్రెడీ కంప్లీట్ అయిపోయింది. సో దీని పక్కనే మనకు రాజపుష్ప వెస్ట్ అవెన్యూ అనే ఒక కమర్షియల్ బిల్డింగ్ అయితే జరుగుతుంది కన్స్ట్రక్షన్. అలాగే ఓపెన్ స్కై విల్లాస్ అయితే ఉన్నాయండి. అలాగే ఒక గార్ టవర్ ఒకటైతే కన్స్ట్రక్షన్ జరుగుతుంది. అలాగే ఇది గార్ లక్ష్మీ ఇన్ఫోబన్ ఐటీ పార్క్ అయితే ఒకటి కన్స్ట్రక్షన్ జరుగుతుందండి. అలాగే ఇక్కడ మీరు చూస్తున్నారు కదా, ఈ కోకాపేట్ లేక్ అండి. కోకాపేట్ లేక్ అనుకునే మనకి ఇక్కడ చూడొచ్చు, ఇది ఆచార్య మూవీ సెట్ అండి. సో ఆచార్య మూవీ సెట్ అయితే కోకాపేట్లోనే ఉంది. సో ప్రాజెక్ట్ బ్యాక్ సైడే వస్తుందన్నమాట. సో దీని పక్కనే మనకు చాలా డెవలప్మెంట్స్ అయితే ఉన్నాయన్నమాట. సో ఇక్కడ మీరు చూడొచ్చు, ఇక్కడ మీరు చూసినట్లయితే నానక్రామ్ టోల్ గేట్ పక్కనే మనకు ఇవన్నీ ఐటీ పార్క్స్ అయితే ఉన్నాయండి. మీరు చూడొచ్చు ఇక్కడ వేవురాక్ ఐటీ సెస్ అనమాట. ఈ మొత్తం ఐటీ కంపెనీస్ అయితే ఉన్నాయి ఈ రౌండ్లో. సో ఫుల్లీ డెవలప్ అవుతున్న ఏరియా. అలాగే ఓఆర్ఆర్కి ఆనుకొని మనకి ప్రాజెక్ట్ అయితే ఉంటుంది. గోల్డెన్ మైల్ రోడ్ అంటామన్నమాట ఇది. అలాగే ఇది రేరా అప్రూవ్డ్ ప్రాజెక్ట్ అండి. ఈ లాస్ట్ వీక్లోనే మనకు రేరా అప్రూవల్ కూడా వచ్చింది. ప్రెస్టీజ్ బేవర్లీ హిల్స్కి మీరు చూడొచ్చు, సర్వే నెంబర్ 100 109 114 అనమాట. కోకాపేట్లో అయితే రేరా నెంబర్తో అప్రూవల్ అయితే వచ్చేసింది. సో ఇప్పుడు వీళ్ళు లాంచింగ్ ఆఫర్ కింద అయితే బెస్ట్ ప్రైస్ అయితే ఇస్తున్నారండి. సో ఈ వీకెండ్ తర్వాత వీళ్ళు అఫీషియల్ లాంచ్ అయితే చేస్తారు. సో అప్పుడు మనకు ప్రైస్ అయితే చాలా వేరియేషన్ అయితే అవుతుంది. సో ఇప్పుడు ఈ అవకాశాన్ని అయితే ఈ వీకెండ్లో ఎవరైనా బుక్ చేసుకునే వాళ్ళైతే బుక్ చేసుకోవచ్చు. సో ఇంకా ఇన్ఫర్మేషన్ కావాలంటే డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ కూడా ఉంటుంది. సో కాంటాక్ట్ చేసి ఇంకా ఇన్ఫర్మేషన్ మీరు తీసుకోవచ్చు. సో ఇంట్రెస్ట్ ఉంటే బుకింగ్ అయితే చేసుకోవచ్చు అండి. సో మీరు మాస్టర్ ప్లాన్ కానీ చూసినట్లయితే ఈ విధంగా అయితే మాస్టర్ ప్లాన్ అయితే ఉంటుందండి. మొత్తం 3 టవర్స్ అండి, 800 యూనిట్స్ అయితే ఉంటాయి. 35 ఫ్లోర్స్ బిల్డింగ్ అనమాట. 3 and 4 BHK అపార్ట్మెంట్స్ అయితే ఉంటాయండి. సో 3 BHK చూసినట్లయితే 1796 SFT, 2124 SFT అయితే ఉంటాయి. అలాగే 4 BHK చూసినట్లయితే 2708 SFT అయితే ఉంటుందండి. ప్రాజెక్ట్ అయితే జూలై 2025లో అయితే కంప్లీట్ అయిపోతుంది అనమాట. సో 3 BHK చూసినట్లయితే 1.5 CR నుంచి స్టార్ట్ అవుతుందండి. సో ఇప్పుడు లాంచింగ్ ఆఫర్ కింద అయితే 6600 per SFT చెప్తున్నారు. అలాగే రెగ్యులర్ ప్రైస్ అయితే 7200 SFT అయితే చెప్తున్నారండి per SFT కాస్ట్. సో ఈ ఆఫర్ని అయితే యూస్ చేసుకోండి. సో థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.